សួស្តីជាដំបូងសួស្តីអ្នកទាំងអស់គ្នាបាទថ្ងៃនេះខ្ញុំមានមេរៀននិយាយអំពីមេរៀនកាត់រូប 3x4 ឬក៏ 4x6 ដើម្បីឲ្យយើងដូរ background ឲ្យយើងអត់មាន background ស្អាតដូចគេឬយើងថតចេញទូរស័ព្ទអញ្ចឹងទីហោះខ្ញុំមានរូបមួយចឹងខ្ញុំប្រើនេះគឺ Adobe Photoshop CS3 ហើយនឹងខ្ញុំប្រើ filter មួយចំនួនដែរអ្ហ៎ចឹងដំបូងគឺយើងចូលមកដល់គឺយើងត្រូវកាត់រូបរបស់យើងសិនកាត់រូបយើងនេះដែលយើងទាញចូលបានហ្នឹងហើយដើម្បីកាត់រូបគឺយើងយកត្រង់ tool crop tool ឬក៏ចុច shortcut key គឺអក្សរ C ចឹងយើងមើលខាងលើនេះគឺមាន Y ហើយនឹង High អញ្ចឹង Y និង High គឺយើងប្រើជាលក្ខណៈសង់ទីម៉ែត្រអញ្ចឹងយើងដាក់ Y ហ្នឹងទៅតឹងវាទៅតឹងរូបហ្នឹងគឺយើងដាក់ 3.4តែប៉ុនយើងត្រូវដាក់ 3.5 ប៉ុន្តែហ្នឹងខ្ញុំទុកសរេដាក់បន្ទាត់ខ្មៅមួយយើងកាត់រូបទៅស្រួលទៅយើង print មក 3.4 ដាក់ CM ផងបន្តមកទៀតយើងដាក់ 4.4 resolution យើងយក300ទៅអាទាំងអស់ហ្នឹងគឺអូតូម៉ាទិកយើងចាប់បានកាត់អញ្ចឹងនេះរូបនេះគឺ yeah sorry ឡាននេះគឺយើងដាក់សង់ទីម៉ែត្រផង complete អញ្ចឹងគូអត់ចេញទេបាទអញ្ចឹងត្រង់ចំណុចនេះគឺយើងគូកន្លែងណាដែលយើងឲ្យសំរុំមើលទៅយើងអាចថាទទួលយកបានតែមិនស្មើគ្នាកដាលហើយយើងមើលឡៃឃ្លីកឡៃអីគេផងរូបហ្នឹងនេះអូខេប៉ណ្ណឹងរូបខ្ញុំ background ហ្នឹងស្អាតតែប៉ុន្តែយើងនឹងដូរ background ចោលចុច L ដើម្បី zoom វាឡើងមកចុច L ហើយយើងវិលឡៃកង់យើងមកយើងយកមើល tool វិញបន្តមកទៀតអ្វីដែលចាំបាច់គឺយើងអាចកែតម្រូវឡៃមុខមកឲ្យគាត់រៀងស្អាតតិចទៅអញ្ចឹងយើងយកpack tool ចឹងចុច L មកនេះស្នាមចឹងយើងអាចកែបានទាញរកកន្លែងពណ៌ហ្នឹងចុច Ctrl D ដើម្បីដោះសន្លឹកចោលអូខេស្នាមវាតូចយើងលុបវាបន្តិចតិចមកដើម្បីឲ្យរូបទំចេញមកវាស្អាតចឹងលុបមកកន្លែងណាស្រឡាញ់យើងឡៃណាមើលទៅអត់ស្អាតយើងលុបចោលមកខ្ញុំខ្ជិលលុបច្រើនបាទប៉ុណ្្នឹងហើយបន្តមកទៀតគឺយើងដើម្បីដាក់ពណ៌វាឲ្យវាធម្មជាតិល្អឬក៏ដាក់ពណ៌វាឲ្យចូលសិលិចពណ៌ដែរនេះយើងខ្មៅនេះសអញ្ចឹងទៅយើងចុច L S C ឬក៏យើងមួយទៀត L S ហើយ C Cអូខេចេញមក color range ចឹងយើងត្រង់នេះយើង select យកពាក្យមាន3 color ត្បូងយកពាក្យ mid tone ពណ៌ប្រផេះបន្តមកទៀត shadow ពណ៌ខ្មៅចុងក្រោយ highlight ចឹងយក mid tone 1ហើយខ្ញុំអូខេចឹងបន្តមកវាចេញ select នេះអា mid tone ហ្នឹងចឹងយើងចុច control alt d បន្តមកទៀតអា filter select ហ្នឹងយើងដាក់30 50តាមរូបទំហំរូបយើង pixel វាខ្ពស់អូខេហើយចុច control អក្សរ msorry control alt m ដើម្បីចេញពាក្យ curve បើយើងអត់ទេយើងអាចចូលត្រង់ពាក្យ image adjustment ហើយយកពាក្យថា curve control m បន្តទៀតគឺយើងអា mid tone ហ្នឹងគឺយើងលើកពណ៌វាឡើងលើឲ្យយើងភ្លឺតិចមកយើងមើលជាក់ស្ដែងនៅរូបហ្នឹងអូខេ control d ដាក់ select ចោលជា alt តោះចឹងខ្ញុំបន្តចាក់អពសចុច LSC មួយសាទៀតតមកទៀតយើងយកពាក្យ shadow អូខេ control alt d វាដាក់30អីចឹងទៅ enter control m control alt m ក៏ប៉ុនយើងចុច control m អាហ្នឹងភាសាខ្ញុំជាប់ថតចឹងទៅវាជាប់ comment មួយនេះចឹងចាប់អូទៅលើហើយ control d ដោះស្រេចចោលLSC ម្ដងទៀតយើងយកពាក្យថា highlight control alt d ដាក់30ចឹងទៅ control alt d ភាសាទៀត30ទៀតទៅវាបាត់ select ឲ្យយើង select យើងធំបន្តមកទៀតយើងយកពាក្យ control m សម្រាប់ហ្នឹងយើងទីមកក្រុមអូខេ control d
ยังไงนะเราพอให้ปนังคือยังแถวกัดไซน์กัดปลือกัดไออัพเรียลใบนั้นคือช่วยคอนโทรลอัลต่อมาที่คือยังไอโอเวียดะพอได้ยังโอ้คัลเลอร์มือได้ยังพอมือได้ยังจับแมนสไลด์ได้ก็ยังดัดมาอย่างเต๋อต่อไปนั่งหายก็ยังจับดามกายดามเรารูปอ่ะหายไอ้เบลเวียหรือก็ยังจับดามดูเบกราวน์อยู่มองเถอะจังดูเบกราวน์ตัวบ่าวยังสไลด์เลอรูปมันสั้นยังยกควิกทูหรือก็ยังอายุแพนทูเด้อสร้างรูปยังได้ได้ได้เบกราวน์สะอาดได้จังอัดไฟได้ได้โจ้ตัวมองเถอะเอาอย่างไรนั้นสำคัญก็ยังทัวร์มั้ยสไลด์โจทองทองสะทองไอ้นึงแต่เป็นนังเด้ต่อมาทีก็ยังโยเปียทารีไฟน์เอ็กซ์ให้ยังโยตรังกลายอยู่บอกระห้องไอ้นี่แกควิกมะกลายนี้มีเรดดี้เวียอาจจะไรตามพิกเซลเวียมาคันเทรสอย่างนี้ปอเป็นเลือดเวียsmooth ตัวเป็น smooth out ต่อมาที่ fit the real นั่น control explain เนี่ยโอเคตอนนี้จะ control c i ยึดบังการ layer มวยนี่ create new layer ต่อมาที่ยึดบังการ group ไปเรียนมวยจังยึด design ยึดโชว์แต่ละ layer one บังการ group หายยึดโย่บังการมาไปมวยที่เนี่ย add layer มาบนท็อปคือยึดจะแต่ละ layer oneยิงโยตอนทูลมุ้ยชมูทาแพนบุเคตทูลหรือจะสอดจีบรรทบคือยิงหรือปอมวยมาจังปอแบกราวน์บารูปทอดใบบุญใบกันบุญบุญกันมุ้ยก็ยิงไอปอกเที่ยวปอกเตะไม่ใส่จัดตามเกี่ยกับมังจอยมุ้ยยิงจัดตะเลยรูปมายิงจอยตะเลยเลเยอร์วอนโอตะดักลงมาจังเจนมาจังอ่ะปอเจนสเลดซอยนั่งนั่งคือซีซองเลยยิงดักđã feather đã ai viết thế nào để chúng đọc sao lại cho bạn đó cái việc bạn này bỏ tế những ai đã lại sao lại nhớ nó thôi mấy cái mọi xí đó năng về chứ và năng cứ những xí đặt background sáng lo đôi những thoát miền background sáng chẳng mới thế và năng cứ những chọc rồi còn mà vẽ chứ những ai chơi mời vía trên sao lại tặng bấy chơi màu đam từ laser nào các bạn lại sao lại nhắn vô việt hàmerge layer จังยิงไปโจ layer โจมันขนาดนี้ต่อตอนที่ยิงจังผัดหมกวิ่งอาจจะกลายนี่มุ้ยจะทูมุ้ยเขาทำเลอร์ทูต่อตอนที่ยิงเมื่อเกมของข้างนี้นี่สไลด์มาเกมของข้างนี้มาจังทำเกย์จะวิ่งที่เอาเวียซีจะมุ้ยรูปแบบยังซีมุ้ยแบ็คกราวน์จะไหลจะซ้อนเองเอาอย่างเปรียวที่เด็กก็เอาอยู่เคยโอเคโอเคยังรูปวิวมาดองปิดดองอย่างเดียวแต่รูปครั้งปิดบัดได้เช่นยังจับประเด็นโจทูมือเทียบชมูทาฟิลเตอร์อย่างไรเมนูบาร์ไปเยอะนั้นขังเลิกการเมนูบาร์ขังช่วยนี่จะหาทาทูบาร์จะเมนูบาร์ยังอยู่เป็นแต่ฟิลเตอร์ประตอมาเทียบยังมีเปลี่ยนทาอิมเมจเน็ตมิกอายุเปลี่ยนพอร์เทรลเชอร์นั้นจังอันนี้คือจะทูลมุ้ยสำหรับไอ้มุกบะยืนน้ำมอดอย่าไปเอาตัวมาเตะจังจำอย่าเอาฟิลเตอร์นั่งแอดดะตะเลอโฟโต้ช็อปบะยืนมาใต้ไปสปอร์ตเทอร์มซีเอสซีอย่างจังโฮไปน้ำอัดมาเนี่ยใช่ยังไม่รู้จะสไลด์ไหนนี่เนี่ยยังขึ้นมาเลยยังทำตั้งคุยเอ็ดดิเตียได้หุบหนึ่งโอเคมอดต่อใช่ยังประตูท้ายคือยืนดะประตูข้างๆทำไมเงี้ยสวยจังโยกไปอีเมย์โยเปียคาวาซายหรือเป็นจุดอคันโตซีบันทบคือยืงดูสไลด์ไลน์นี้โยเปียทาซองเทมเพลยืงดับใบจุดแปมบูนจุดแปมโอเคปัตย์เตยไลน์นี้คือไลน์เบรกเราเนี้ยดับโซ่ปัตย์ตอนที่ยืงจุดเลือกเปียรีคอนโกลมาควีทูลจุดคันโตเอทำไมเวสไลด์เดือดรูปไปเยอะนั้นใช้มาสดามตัวเดือดรูปโยเปียดัดสโตรกสโตรกนั้นจะดับประตอดดับ
เกมแข่งเดือดะไอ้นั่งโอเคยิมเรียบร้อยมากกว่าตัวนั้นให้ยิมฟิกคอนโทรลดีดาสลายเจ้าคลิปตัวแข็งแข็งส้มนั่งไงจังหนึ่งไปยังกัดตะเลยไตรบางยิมเจ็ดสไนค์คือเวียบานงี้สูดกัดตะตรังละอ่อนฮอตซีตะลารูปยังคลิงรูปคลาสกิดดะมาอเมียนนั่งคือวิซีรูปยังไงจังในลองให้ผมไปดะไหลนั่งฟังแล้วประตูเตี้ยยังกัดบังการ new worksheet บางยิมเว้ยจังจะฟ้า new หรือก็จะคอนโทรลสารอันจะมีคอนโทรลอันนั้นนะบรรทบทีคือยังเรียกว่าเป็นสังเกตไม้จังวายตุ่มหงกระดาษแบบยังเปลี่ยนนั่งคือมาสลักเวียดับพรามสังเกตไม้คนหนึ่งดับสังเกตไม้ให้เรซูลูชันยังเป็นรูปในการตัดวงคือใบรอยแต่แบบนั้นโอเคใช้ไม้กระดาษเตียงแล้วยังจะทองรูปสัญญาในมุ้ยจะเลือกรูปเตียงโจลจะยิงสูงมีล้างวิ่งจะจับรูปเมาส์จะแอลไม่กับปีจังจะเปลี่ยนสมาร์ทเนี่ยจังเราไปเดี๋ยวยังปริ้นรูปก็คือมันตลอดนั่งยิงกัดมาจุดเอาเทียดอย่างไรโอเคจุดเอาเทียดเดอโอเคพอตอนที่ยิงจังก็ปีหุบมาคอมเทียดจุดเอาเทียดมาบ้านหุบมาดอกบุ้นจังเราไปนั่งหุบบุ้นคนผมมวยไปยืมมาเตียงนั่งดับบ้านตาผมใบสลักไอ้บุ้นคนผมมวยใบคนบุ้นบ้านดาวบุ้นสลักหรือดับสลักอะไรอย่างไรจังแต่ยังจังมันหูใบกันบุ้นเธอไหมใบกันบุ้นสรุปเลยยังรูปหน้าเลยยังจังมันนั่นจะคอนโทรลทีแต่ละวิ้งมันตบยังมือแต่ละเมนูบาร์ขังเลยให้ในทุกจังหวะสาวในมุ้ยก็ได้จะเวียมวยเมาส์ยังได้รูปนั้นแปดสับเพริ้ยในรูปใบกันบุ้นคนผมมวยยังได้แปดสับเพริ้ยมาได้แปดสับนั้นให้อินเทอร์จังดูจองแปดสับเลยคือจังเราไปรูปนั้นอินเทอร์มาเทียบสลายจากรูปใบกันบุ้นจังหูหรือเบลเทอร์ใบกันบุ้นหนังบุ้นคนผมมวยคือเมนแต่ปนังงี้งี้ให้ยืนปริ้นเยอะมาคอนโทรลพีมาให้ยืนรอมาสันมาสันยืนจังมาเพกเซตอัพไลน์นี้มาสันมันยิ่งโยเปียแต่ปรามคนผมเปิดอินให้โยแลนด์สเคปแลนด์สเคปกระดับเด็กโยเปียเวียอุลตราพรีเมียมหรือโยพรีเมียมอะไรไลน์นี้โยไฮยังเต้าเวียกราฟิกยูสบาร์ออเนี่ยปนังคือจบอุยวะหูบะยืนปริ้นเปิงจังส่งประจับเมรียนจำนวนนั่งเมียนไอซัวจำยืนจูบเนียนอเปมเรียนคอมเตอร์ตัวไอซัวกับไทยแมนเนี่ยออกคุ้นจุ่มเรียนออกเนี่ย